윈터 랜 이라는 곡의 뮤직비디오 촬영을 왔습니다 오늘은 제가 만든 윈터 랜 이라는 곡의 뮤비 촬영을 왔습니다 곡을 만들었고요 일단 가사도 썼고 아마 이 영상에 나갈 때 주면 여러분들이 곡을 들어봤겠죠 제발 여러분들 마음에 맞았으면 하고 이렇게요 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 공작이랑 함께 촬영을 했죠 너무 집에만 있어서 잘 찍고 있나요? 잘 모르겠어요 어깨 반갑습니다 어깨요 united by the one I was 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 I was 오늘은 극악의 미세먼지 오늘 아침에 문자를 받았습니다 미세먼지 경보라고 알아서 잘라줄 거라 믿기 때문에 이걸로 올리지 않겠지 난 된 것 같아요 팬 여러분들을 그리면서 눈이라고 생각하고 눈이 빨리 왔으면 팬분들이 빨리 내렸으면 하는 제목은 윈터 레인이에요 눈이 오길 바라는데 비만 오는거에요 비만 자기 자신을 좀 귀엽게 표현하자면 댕댕이처럼 하얀 눈이 기다리는 사람이라기보다는 강아지들이 이렇게 하얀 눈밭에서 주인 기다리는 그런 느낌 알죠 근데 코끝에 눈이 하나 딱 똑 떨어지는 거에요 이렇게 영상 스토리도 같이 한번 짜보고 정말 쉬운게 하나도 없고 그리고 일단 뭐든지 만드는 거에 있어서 도움이 되게 많이 되는 거 같아요 뭔가 계속 도전하시고 부딪쳐보시면 좋은 결과가 나올 거라고 생각합니다 저도 계속 부딪쳐보겠습니다 그럼 윈터 레인 많이 사랑해주세요 지금은 윈터 레인 촬영 중 ㅋㅋㅋㅋ ㅎㅎ ㅋㅋ 5 2 2 3 2 2